날씨만 추운 게 아니라 호남과 서해안, 제주에는 눈도 많이 내렸습니다. 폭설에 하늘길, 바닷길이 모두 막히면서 특히 연휴를 맞아 제주를 찾은 분들의 발이 묶였습니다. 4만 명 넘는 귀성객, 관광객이 비행기를 타지 못해 오늘 하루 종일 발을 굴렀습니다. 항공편은 언제쯤 재개될 수 있을지 제주 상황은 강석 기자가 취재했습니다. 제주공항 활주로에 눈보라가 몰아칩니다. 출국장 항공사 창고에는 수십 미터씩 긴 줄이 생겼습니다. 강풍과 폭설로 제주를 오가는 국내선 466편이 모두 결항되자 귀경객들은 비행기표를 구하러 공항을 직접 찾았습니다. 일정이 있어가지고 꼭 올라가야 되는데 표 구하기가 어렵네요. 핸드폰으로 했을 때 한 자리가 뜨면은 막 이렇게 하면은 사라져버리고. 어렵게 비행기표를 구해도 잠잘 곳이 문제입니다. 렌트했던 차량은 반납했고 숙소 잡기도 어렵기 때문입니다. 오늘 하루 비행기편으로 제주를 나갈 예정이었던 승객은 4만여 명에 달합니다. 지금 오고 갈 데가 없어요. 차도 지금 전부 다 렌트카도 반납했고 그랬기 때문에 일단 날씨도 이러니까 상황을 봐야지 될 거 아니에요. 해상에 풍랑특보가 내려지면서 바닷길도 끊겼습니다. 제주 8개 항로뿐만 아니라 전남 지역 49개 등 전국 86개 항로, 여객선 113척 운항이 통제됐습니다. 인천항과 섬 지역으로 가는 모든 여객선이 통제되면서 이용객 3,500여 명의 발이 묶였습니다. 울릉도에서는 50cm 이상 눈폭탄까지 쏟아지면서 귀경객들은 바닷길이 다시 열리기만 기다리고 있습니다. 원래는 오늘 나갈 예정이었는데 배가 결항돼서 언제 나갈지 모르겠어요. 이번 강풍과 한파특보가 내일까지 이어질 것으로 예상되는 가운데 섬 지역 귀경객들은 기상예보에 신경을 곤두세우고 있습니다. TV조선 강석입니다.